มันฮ้อนอยู่พี่น้อง หอยทอดมาหั่นเนาะ มาเด้อ มาเด้อ มากินนำกันเด้อ ถ่ายทำหม่องเก่าอีกแล้ว แซ่บหลายจนบ่ปากเว้า จ้วย นกมันสิมากินนำ นกหรือกา มันก็เป็นสีดำ โอ้ย ขอโทษกันเนาะ ตาเด็กน้อยเบิ่งดีนะ มาถามตาผู้เฒ่า บ่ได้เห็น บ่จะบ่รู้ว่ามันเป็นนกหรือกา มันสีดำ สวัสดีค่ะ ยายรวยพาจวด ช่องมิวสิกแชนแนล มื้อนี้สิพามากินไก่อัน ไก่หยังก่อนล่ะ KFC ไก่ KFC ว่าซั่นพี่น้อง เมนูง่ายๆ ซื้อมา ซื้อมาดอก ง่ายๆ บัดนี้ก็สิฟ้าว ฝนก็สิตก บัดนี้อย่าฟ้าวตกเด้อ เทวดาก็ได้ เข้ามาเบิ่ง กดไลค์ กดแชร์ กดติดตาม ซับสไครบ์ให้นำเด้อค่ะเด้อ เพื่อเป็นกำลังใจคนเฮ็ดคลิปเด้อ มา สิกินให้เบิ่งพี่น้อง อ่ะ เปิด เปิดเมฆ ฝนก็สิมาไล่ ตากล้องให้ไปเปิดซอยเลยนำเลย นี่ก็มีน้ำโคกน้ำสาก สวัสดีครับ เอาน้ำ ผู้ใดมาเบิ่งก็กดติดตามเลยครับเด้อ น้ำส้มดอก มื้อนี้เมนูไงครับ กิน KFC ซื้อมาครับ เด้ เพีย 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 เห็นบ่รูปพ่อใหญ่นั่น เป็นลูกพ่อใหญ่ เอา ไม่ บ่มีแนวตัดน้ำจิ้มมัน แข้วตัดบ่ได้เด้ แข้ว เอาอันนี้ก่อนเด้อ บ่ได้ น้ำก่อน เอาแต่ เอาสีนั่นบ่ เลือกไปแล้วบ่น้ำ เออ นี่ ตัดให้ดอก เอาน้ำก่อน มันน่าสิมีอันจุดๆ นะ มีอยู่แล้ว เฮ็ดมาอยู่แล้ว คือบ่เห็นน่ะ ตาบ่ดี มาเด้อครับเด้อ ผู้ใดอยู่ใกล้มากินนำกัน ฉลองก่อนมื้อเลขออกครับ เออ แต่ว่าคลิปก็สิลงหลังมื้อแล้ว โอ้ นี่ เออ มันให้เฟรนช์ฟรายมานำนี่ เฟรนช์ฟราย เฟรนช์ฟราย เฟรนช์ฟรายหรือเฟรนช์ฟราย เฟรนช์ฟราย สีละใบซื้อให้ ฉีดอยู่ แต่ว่ามันบ่รสบ่ส้ม มะเขือเทศ ซอสพริก ส้มอยู่ ได้ไป เอาอีกบ่ บ่วะ เนี่ย สีแดงเนี่ย ผสมเนี่ย มาได้พี่น้อง คนละขารถ แม่กับลูก แม่น แซวกันเอารถเด้อครับเด้อ นี่ บ่มีผักมีหยังดอกมื้อนี้ หมูนี่ครับ แล้วพูดเลย น้ำเขาแถมมาครับ น้ำโค้ก อันนั้นน้ำส้ม น้ำนางเอก อีแม่เพิ่นอยากเป็นนางเอกว่าซั่น ประจำช่องอยู่แล้ว เดี๋ยวเอาเลยครับ นี่แบบเผ็ดตัวนี้แบบเผ็ด เบิ่งนะมีแบบเผ็ดกับบ่เผ็ดล่ะ อันนี้ซี้นน่องมันเนี่ย บ่ใส่มันก็นัวอยู่แล้วล่ะครับ แม่น แต่ว่าแฮงใส่แฮงนัว เจ้าของก็ทอดอยู่มื้อเช้า คือบ่แซ่บบุเนี่ย เด้ซอสไปกินนำ บ่ใส่แป้งคือเขาเว้ย แม่นอยู่ เขาใส่แป้งขนมปังตัวนั้น แม่น อิหยังก็เฟรนช์ฟราย เฟรนช์ฟราย เฟรนช์ฟราย มันฝรั่งเนาะเจ้ะ มันฝรั่ง มันทอด โดนกินเทื่อนึงก็แซ่บพี่น้อง บ่ต้องราดหรอกครับ หูดแล้วอะ หูดเลย นี่น้ำจิ้มมันน่ะ ราดหัวมันหยัง บ่ว่าบรรยากาศได้เว้ย ครึ้มก็ครึ้ม พูดอะ ฝนกำลังละ ฝนกำลังสิมา ฝนตกก็กินได้ ขอนี้ก็แล้วครับ น้ำจิ้มเขาก็แซ่บ ๆ ปีกไม่ชอบ ชอบแต่น่อง มากินนำกันได้พี่น้อง มา เนี่ยกระดาษเช็ดมือเขาให้มัน ขออนุญาตกัดนะครับ กัดนะฮะ ขี้เกียจไปเอากรรไกรนะครับ มันไม่ลูกทุ่งครับ แม่นแล้ว มีอะไรบ้าง แจมเอา นี่ กินแต่ซี้นมันนี่แหละ หุบเลย มันผสมป่ะ หน่อยย่างหุบหลายเนาะ ส้มยุ่นแล้ว อีบิวมากๆ เอาไว้ซอสล่ะ บ่อันเนี่ย หัวไก่ มันมักไอศกรีมหลายกว่า แม่น บ่ได้กินไอศกรีมก็ย้อนคิดฮอดหลานล่ะพี่น้อง ไอศกรีมแล่นมายามใดคิดฮอดหลานกูเด้ ไปปะ หลานไปอยู่บ้าน อยู่บ้านกับพ่อกับแม่เขา โดนๆ ได้ถ่ายนำหลาน เทื่อหนึ่ง ถ่ายคลิปกัน แม่น ยามไปหากัน ยามไปหากันก็ได้ถ่ายนำกันล่ะ สีนี้ยังส้มบ่แห้งปะ เนี่ย เผ็ดๆ ปะ นี่มันบักพริก อันนั้นเป็นบักเขือเทศ ขออนุญาตกัดนะฮะ ง่ายๆ คลิปนี้บ่มีผักมีหยัง บ่มีนะครับ ซี้นล้วนๆ เนื้อล้วนๆ ไก่ล้วน ๆ อย่างใดบ่ได้กินงัวให้ว่า พูดอะ ฟ้าฮ้องได้ยินบ่ โอ้ย อาจจะกินฟ้าหน่อย จักหน่อยบักเขียดบักแอบฮ้องเด้บัดนี้น่ะ ยามคืนมาเบิ่งโลด ปั่นไปทุ่งนาพี่น้อง เขียดฮ้อง น้ำอาบน้ำน้องฮ้อง บรรยากาศได้คือหยัง มันได้ยินเสียงฝักบัวอันวันฝนตก เออ เออ แม่น มันฝรั่งเฟรนช์ฟราย อ๋อ ได้หลายอยู่ตัวนี้ 300 เนาะ 300 กว่า กินอิ่มต่างข้าวพุ้นนะ ฟาดฮ้อนๆ แม่งเลย เอ้ย ลวกปากเบิด ว่ามันสิเย็น ขนาดกินตอนเย็นเด้เนี่ย 4 6 โมงนี่ล่ะ ของอะไร 5 โมงกว่า 5 โมงกว่า 5 โมงกว่าก็ซ้ำสิ 6 โมงหรอปะ ว่า ตกมาโลด กูได้เกิน 5 นาทีแล้ว แม่น บ่ย่านดอก จะได้แล่นเข้าฮ่มไปเบิ่ง ผู้หนึ่งถือไก่ ผู้หนึ่งถือกล้อง แล่นนำก้นกันเนาะ บรรยากาศ แล่นนำก้นกัน ได้เป็นคลิปตลกเลย ฉลองก่อนถืกเลขวันที่ 1 ถ่ายทำวันที่ 28 เด้อ 28 มิถุนา 65 แต่มันสิลงหลังมื้อได้ออกเรื่อง ตามคิว ตามคิว มีคิวปานหนังอยู่เด้พี่น้อง ว่าย ว่าย ลงทีละเรื่องเนาะ ลงพร้อมกันบ่ได้เด้ เออ บ่ได้ดอก มาเด้อ มาเด้อ ลงพร้อมกัน เฮาก็ถ่ายเสียเมื่อยแล้วเนาะ โอ้ มาเด้อพี่น้อง เตรียมเสื่อ กินกันเด้อ เตรียมทั้งโสร่งทั้งเสื่อปะนะ เอาใส่กากขนมปังเนี่ย ผสมแป้ง ให้มันกรอบ ให้มันกรอบ ขนมปังที่เขาเฮ็ดมุนๆ น่ะ คุยแจ่วบองมันคือกันเนาะ แม่น มันยังผสม มันต้องคุยปลาแดก แจ่วบอง มันฮ้อนอยู่พี่น้อง หอยทอดบ่หันเนาะ มาเด้อ มาเด้อ มากินนำกันเด้อ ถ่ายทำหม่องเก่าเลยละ แซ่บหลายจนบ่ปากเว้า หัว นกมันสิมากินนำ นกหรือกา ก็เป็นสีดำ ว่าเอานกกันเนาะ ตาเด็กน้อยเบิ่งดีไหม มาถามตาผู้เฒ่า รอจะเห็นดูจะบ่รู้ว่ามันเป็นนกหรือกา มันสีดำ นกอหย่าง นกสีดำก็มีติ นกพิราบ พิราบดำมันสีดำแฮงจ้ะ มีเบิดทุกสีดอกพิราบ เพิ่นทำเขาห้อง โอ้ย แขวนมันก็เห็นมาเล็กๆ หน่อย ว่าหนัง บอกมิวสิกตักน้ำเล่น ว่ามันยังไม่ยอมพัง ตอนมันอาบน้ ำ ใส่น้ำแข็งหน่อยๆ มันจังได้น้ำหลาย แม่น ใส่น้ำแข็งสามก้อนนี่ หาตัวใด หาส้ม สีแดงเบาเลยบ่ เอาสีนี้บ่เผ็ดแฮง ขออนุญาตกัดบ้างเถอะ กัดดู เอา ก็บ่กัดเอง แคลลุยแล้ว เอา กองน้อยๆ นะ เหลือคนละเอิก คนละเอิกบ่ อ่ะ คนละเอิก อย่าบอกมันบังกล้อง ต้องเชิญโคตรแห่น สีนี่ส้มแฮงอีหลี แม่น ใส่ได้หน่อย สีนี้มันเป็นซอส สีนั้นมันเป็นไอ้ซอสพริก อันนี้ซอสมะเขือเทศ ลวกแคล ใช่ ที่แรกว่าเกือบได้ซื้อ ว่าได้ซื้อน้ำมานำ ดีแล้วมันหายไปเลย ครบ คิดอยากอยู่ ว่าคัน อ่านย่างเข้าไปในตลาด คันบ่ให้ไว้ซื้อน้ำเนาะ เยี่ยมจังเขา ย่านอ้วนว่าซั่น เริ่มละ ถ่ายแล้วทันพอดีเฮา ขอแล้วเด้อว่า ขอเวลาครึ่งชั่วโมงยังตกครับ ขอแล้วเด้อ เทวดา เพิ่นก็สิเว้ารู้เรื่องอยู่ตัวเนาะ ไม่ ว่าง่ายกับบางคนเด้อ ทอดนั่นเหรอ คือทอดฮ้อนแท้ เนี่ย ทอดให้กูเบิ่งดู ทอดเย็นสิว่าเด้อ แมวคือบ่มามื้อนี้ สั่งแต่มันเปื้อนมือแล้ว เดี๋ยวก็มา กินอาหารนี่มันสิเปื้อนยังไง เดี๋ยวละ ครับ เสร็จแล้ว แล้วเช้าแล้ว ล้างมือพร้อมเลย น้ำจิ้มนี่แซ่บ ผสม มันเป็นซอสพริก ซอสมะเขือเทศมันส้ม กับมะเขือ แล้วละ น้ำยังราดนะครับ ราดท่านผู้ชม แล้วก็แบบว่าเลย บัดนี้ก็แล้วอิ่มล่ะพี่น้อง ลาเด้อบัดนี้เด้อ ก็สวัสดีค่ะ ผู้ใดเข้ามาเบิ่งกดไลค์กดแชร์กดติดตามซับตะไคร้ให้นำเด้อค่ะเด้อ เพื่อเป็นกำลังใจคนเฮ็ดคลิป คลิปหน้าก็สิได้เบิ่ง คลิปต่อๆไปก็สิได้เบิ่ง วันที่ 1 นี่ใกล้สิถึงนี่ก็ให้ถืกรางวัลที่ 1 ว่าซั่น รางวัลที่ 2 ก็ผู้ข้าถืก ผู้ใดก็เข้ามาเบิ่งก็อย่าเจ็บอย่าจนอย่าไข้เด้อ ร่างกายแข็งแรงเด้อ เฮงๆปังๆทุกคนเด้อ สาธุ สวัสดีครับ ส่ำนี้แหละครับ ผู้ใดเบิ่งกดติดตามได้เลยครับเด้อ